오늘은 뉴 메이슨에서 나온 헤어 컬링 에어 스타일러를 가져왔어요. 신경 쓴 듯 안 쓴 듯한 머리를 찾으신다면 이 제품 사용해보시면 좋을 것 같아요. 이 제품은 건조와 스타일링을 동시에 할 수 있는 제품인데요. 따로 나눌 필요 없이 머리를 말리면서 자연스럽게 볼륨과 컬링을 완성할 수 있습니다. 고속 드라이기, 매직 브러쉬, 컬링 배럴과 전용 노즐까지 원하는 스타일에 맞춰서 교체만 하면 되니까 5가지 스타일링을 한 번에 만나보실 수 있어요. 냉풍과 온풍 교차 분사로 스타일은 오래가고 모발 손상을 최소화해 윤기나는 머릿결 스타일링이 가능했고요. 호환다 효과로 머리카락이 바람을 타고 자동으로 스타일링 되어서 너무 좋았어요.